విత్తంబు కలవారి కిట్టురే కుర్చీలు పేదవారి కీయరు పీట చెక్క కాలంబు నొకరీతి గడువదెల్లప్పుడు ఏనుగు దోమచే ఎత్తబడదా నేనే బలయుడని నిక్కచునుంటినేమి చలిచీమల ఫణుల చంపలేదా విడివి పొడవు దొడ్డు నెర్రుగా నుంటేమి గొడ్డలిచే మ్రాను కోలుపోదా బుద్ధిమంతులు పుణ్యంపు పురుషులైన వారు 10 మందిలో ప్రజ్ఞ పలుకబోరు వినుడి మాయప్ప సిద్ధప్ప విహితుడప్ప కనుడి కరమొప్ప కవికుప్ప కనకమప్ప. అంటే ఇక్కడ ఏం చెప్తున్నారండి వరకవి సిద్ధప్ప, విత్తంబు కలవారి కిట్టూరే కుర్చీలు అంటే బాగా ధనవంతులు ఎవరింటికైనా వెళ్తే కుర్చీలు వేసి మరీ కూర్చోమని చెప్తారు. అదే పేదవారి కీయరు పీట చెక్క. పేదవారు ఎవరైనా ఇంటికి వెళ్ళారనుకోండి, వాళ్ళకి కనీసం కూర్చోమని ఆహ్వానం చేయకుండా కనీసం పీట కూడా ఇవ్వరు. దాని తర్వాత కాలంబు నొకరీతి గడువదెల్లప్పుడు ఏనుగు దోమచే ఎత్తబడదా. కాలం అనేది ఎప్పుడూ ఒకేలాగా నడవదు. తలుచుకుంటే రాజైనా బిచ్చగాడు కావచ్చు, బిచ్చగాడైనా పై స్థాయికి ఎదగవచ్చు. అలాంటిది ఎంత పెద్ద ఏనుగైనా దోమ చేత ఎత్తబడదా. దాని తర్వాత ఏం చెప్తున్నారు, నేనే బలయుడని నిక్కచునుంటినేమి చలిచీమల ఫణులు చంపలేదా. అంటే బలవంతమైన సర్పం ఉందనుకోండి, తను ఏమనుకుంటుంది, నన్నెవ్వరూ ఏమీ చేయలేరు అని తను అనుకుంటుంది. కానీ దానికి కూడా సుమతి శతకంలో చెప్తారు, బలవంతుడు నాకేమని పలువురితో నిగ్రహించి పలుకుట మేల బలవంతమైన సర్పమును చలిచీమల చేత చిక్కి చావరే సుమతి. అంటే బలవంతమైన సర్పం కూడా చలిచీమల చేతుల్లో చంపబడుతుంది. దాని తర్వాత ఏం చెప్తున్నారు, ఎంత పెద్ద చెట్టు ఉంటే మాత్రం చిన్న గొడ్డలి చేత నరకబడుతుంది అని చెప్తున్నారు. విడివి పొడవు దొడ్డు నెర్రుగా నుంటేమి గొడ్డలిచే మ్రాను కోలుపోదా. ఎంత పెద్ద చెట్టు ఉన్నా సరే ఏదో ఒక రోజు చిన్న గొడ్డలి చేత నరకబడుతుంది. కాబట్టి బుద్ధిమంతులు పుణ్యంపు పురుషులైన బుద్ధిమంతులు ఎలా ఉంటారు, వాళ్ళు 10 మందిలో గొప్పలు పలుకబోరు, వాళ్ళు 10 మందిలో వాళ్ళ గొప్పలు చెప్పుకోరు. వినుడి మాయప్ప సిద్ధప్ప విహితుడప్ప కనుడి కరమొప్ప కవికుప్ప కనకమప్ప. మళ్ళీ పద్యం ఒక మాట రిపీట్ చేస్తానండి, వీడియోని స్కిప్ చేయకుండా అందరూ చివరి వరకు చూడండి. విత్తంబు కలవారి కిట్టురే కుర్చీలు పేదవారి కీయరు పీట చెక్క కాలంబు నొకరీతి గడువదెల్లప్పుడు ఏనుగు దోమచే ఎత్తబడదా నేనే బలయుడని నిక్కచునుంటినేమి చలిచీమల ఫణులు చంపలేదా నిడివి పొడవు దొడ్డు నెర్రుగా నుంటేమి గొడ్డలిచే మ్రాను కోలుపోదా. బుద్ధిమంతులు పుణ్య పురుషులైన వారు 10 మందిలో ప్రజ్ఞ పలుకబోరు. వినుడి మాయప్ప సిద్ధప్ప విహితుడప్ప కనుడి కరమొప్ప కవికుప్ప కనకమప్ప.